އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެންގެ ދަރިން ނަމާދު ނުކުރާތީ، އެކުދިން ނަމާދަށް ނުހޭލާތީ އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވޭ. ޙަޤީޤަތުގަ މީ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެންގެ ދަރިން ނަމާދަށް ހޭލެއްވުން. އަލްއިމާމް އިބްނުލް ޖަވްޒީ ރަޙިމަހުﷲގެ އަރިހުގަ މީހަކު އައިސް ދަންނަވަނީ، އޭ އިމާމޭ، ތިމަންނަގެ ކުދިން ނަމާދަށް ނެގުމަށް ވަރަށް އުނދަގޫވޭ. އެކުދިންގެ ނިދި ވަރަށް ގަދައޭ، ނިދި ވަރަށް ބަރޭ. ކިހިނެއްހޭ ހަދާނީ އެކުދިން ނަމާދަށް ހޭލުއްވަން؟ ތިމަންނަ ވަރަށް މަސައްކަތް ކުރަމޭ، ގޮވިޔަސް ވަރަށް އުނދަގުލުންނޭ ހޭލަނީ. އިމާމް ސުވާލު ކުރަން، އިމާމް އިބްނުލް ޖަވްޒީ ރަޙިމަހުﷲ ސުވާލު ކުރައްވަނީ، އާއެކޭ، އެހެން ވެއްޖާ ބުނެބަލާށޭ، ތިބާގެ ގޭގަ އަލިފާން ރޯވީ. އެވަގުތުގަ ތިބާގެ ދަރިންނަށް ކިހިނެއް ހަދާނީ؟ ދަރިން ތިބީ ނިދާފައޭ. އޭނަ ބުނަނީ ދަރިން ގޮވާ ހޭލައްވާނީއޭ، އަވަހަށް ދަރިން އެތަނުން ސަލާމަތް ކުރުމަށްޓަކާ. އިމާމް ސުވާލު ކުރައްވަނީ މައްސަލައެއް ނެތޭ، ދަރިން ނިދި ބަރު، ވަރަށް ނިދިގަދަ، ދެން ކިހިނެއްހޭ ދަރިން ހޭލީމަ، ގޮވީމަ ނުހޭލާފިއްޔާ ހަދާނީ؟ ވިދާޅުވަނީ، އެހެން ވެއްޖިއްޔާ، ތިމަންނަ ވަގުތުން އެ ދަރިން ކޮންމެސް ގޮތަކުން ހޭލެއްވޭތޯ ބަލާނަމޭ، ދަރިންގެ ކަނދުރާގެ މަތީގަ އަތުން ޖަހާ ހަޅޭއްލަވައިގެން އެތައް ގޮތަކުން ވެސް އެކުދިން ނަގާނަމޭ. އެހިނދު އިމާމް މި ވިދާޅުވަނީ، އެހެން ވެއްޖިއްޔާ، ތިބާ އެކުދިން ދުނިޔޭގެ އަލިފާނުން ސަލާމަތް ކުރުމަށްޓަކާ އެ މަސައްކަތް ކުރާ ގޮތަށް އަދި އެއަށްވުރެ ބޮޑަށް ތިބާ މަސައްކަތް ކުރަން ޖެހޭނެ އާޚިރަތުގެ އަލިފާނުން އެކުދިން ސަލާމަތް ކުރުމަށްޓަކާ. އަޅުމެން ކޮންމެ މީހެއްގެ ބޮލުގަ އެޅިފައި ވަރަށް ބޮޑު ވާޖިބެއް އަޅުގަނޑުމެންގެ ދަރިން ފަތިސް ނަމާދަށް ފަރުވާތެރިކުރުން، ޚާއްޞަކޮށް ފަތިސް ނަމާދަށް ހޭލައްވަން މަސައްކަތް ކުރުން. އައްސަލާމު ޢަލައިކުމް.